แต่ว่าเว้า ครับ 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 หลวงปู่เพิ่นเข้าใจง่าย อันนี้รถเก่าเนาะปู่เนาะ หลวงตาก็ซ่อม ทั้งสารอาหารทั้งยาประมาณมื้อละ 40 พุ้นเดียว ของหลวงตา บำรุงซ่อมเสริมเบิ่งนะ จังซี่นะ ปู่ยังว่าสิบ่ซ่อมอยู่ ส่งซ่อมง่ายอยู่ดอก คือพ่อทองอิน พ่อทองอินก็อาการเดียวกัน พ่อทองอินแฮ่งคัก ตัดจวดคือกัน ตัดขวนเบิดเลยคือกัน อาการ หมอบอกว่ามันจะโชคดีอย่าง ครับ คือว่าตัดมันออกมันก็จะ อาการคือพ่อทองอิน สจ.ทองอิน มีแต่หม่องนี้ ของ พ่อ สจ.นั่น เว้าง่ายๆ เนาะ ตัดทิ่มแล้วก็แล้วดอก ทั้งสองหน่วยนั่น หมอว่าตัดซะพอดี ตัดเบิดจังสิแล้ว เอาออกบ่เลย ยาแก้ปวด มาหาอดีก็เอาข้างหนึ่ง นั่นแหละ ว่าซั่นขี้ดื้อหลายหลวงตา มันก็เลยมีแฮง มันแฮงนะ เขาเอา เออ เอา หลอดเข้าไปปัดเอาข้างในนี่ก็เป็นนะ นี่แล้ว เพิ่นจะว่าบ่แม่นของเฮาปู่ คันตัวใดใช้ได้เฮาก็เอาไว้ ตัวใดใช้บ่ได้ มันบ่สะดวก เฮาก็เอาถิ่มปู่ อันนี้ของแท้เด้นี่ มันจะได้สัจธรรมปู่เด้อ จังซี่นะ คันว่าของเฮา พระพุทธเจ้าว่า มันก็บอกได้ตั๊ว มันบ่แม่นของเฮา มันก็เลยบอกบ่ได้ แต่ว่าเฮาบำรุงดูแลมัน ให้มันทำประโยชน์ให้ คุ้มแล้วก็แล้วแต่เธอ ซั่นตั๊วเนาะปู่เนาะ เอา สิได้กลับเด้อปู่บัดนี้ เด้อ สาธุ ขะน้อย เจริญในธรรมขะน้อยเด้อปู่เด้อ แฮ่งปีติเกิดง่ายหลวงปู่ น้ำตาออกด้วยความดีเด้นี่ ครับ รู้จักดี จังซี่นะ เด้อ ลูกหลวงตามันต้องเด็ดกับกิเลสเด้อ จังซี่นะ ยองมันโลดว่าเพิ่นกิเลสนั่น อยู่แบบสะเวินสะเวิน อยู่แบบเย็นๆ ภาวนาอยู่จังซี่แหละเด้อปู่เด้อ บ่ได้หลวงตากลับ แต่ว่าหลวงตาก็อยู่พี้ละจิตเด้อ บ่อยๆ เจ้านั้นก็แวบๆ เจ้านั้นก็แวบๆ ก็แผ่เมตตาถวาย จังซี่นะ เด้อ จั่งไปฉลองอนุสรณ์สถานเด้อ ว้าย เป็นตาเบิ่งคือหยังนี่ ปู่เฮ็ดถ้ำ ปราสาทหินพุ้นน่ะ รูปเหมือนอันหลวงพ่อใหญ่ก็ เพิ่นถวายแล้วเด้อ เอาชื่อหลวงพ่อ เออ หลวงปู่สุธี วชิรมโน ซั่นนะ ก็จั่งพ่อสวัสดิ์ แม่วันนี้ แล้วก็ลูกๆ หลานๆ ก็ลงตามหั่นแหละปู่ พร้อมญาติพี่น้องจังซี่นะ สาธุนำโลดเด้อ สาธุ สาธุ พักผ่อนซะ อยู่เย็นๆ ปู่ อย่าไปคิดคือเก่าใด เนาะ จังซี่นะ เดี๋ยวเห็นอันนี้นะ อันนี้สิเห็นกันแล้ว ก็เลยรักษามันต่อ มันเฮ็ดกำแพงวัดอยู่ค่ะหลวงตา ใส่ก่อน เฮ็ดถามตัวเอง มันผิดกฎหมายบ่ มันผิด ยอด 380,000 ค่ะ เฮ็ดกำแพงวัดอยู่เดี๋ยวนี้ค่ะ เพิ่นเป็นคนนำทางบ้านเขาเจ้า สาธุ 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 อันนี้หั่นอนุสรณ์ชีวิตบ้านเกิดล่ะ แต่ว่าหลวงตาก็พาเพิ่นก็ไปสร้างตามเหตุอยู่บ้านก็ดี จังซี่นะ เฮาเป็นผู้สนับสนุน แล้วก็หลวงปู่เป็นหลัก ก็พาลูกพาหลานพาพี่พาน้องเฮ็ดบุญ ฉันอาหารได้อยู่ตัว สมควร พระพุทธเจ้าเพิ่นตรัสว่าสร้างประโยชน์ไว้แล้ว แม้ตายไปก็ชื่อว่ายังไม่ตาย ผู้ใดก็คิดฮอด คันทำประโยชน์ไว้คักๆ แล้วหั่น อัปปมัตตานะ มิยันติ พุทธเจ้าเพิ่นตรัส แม้ตายแล้วก็ชื่อว่ายังไม่ตาย ความดีมันยังสมบูรณ์อยู่ จังซี่นะ ดีหลายปู่เด้อ อันนี้หั่นมาอยู่นำพี่นำน้องลูกหลานบ้านเกิด ทำประโยชน์เขาหน่อย สาธุ ดีหลายขนาดเด้อ พอสรุปซะ ประโยชน์คักๆ มันอยู่ไสสร้างประโยชน์ปู่ จังซี้นะ และชีวิตสมบูรณ์บริบูรณ์ แม้ตายไปก็ชื่อว่ายังไม่ตาย อันนี้พุทธพจน์เด้ ตรัสไว้จังซี้นะ อย่างหลวงปู่ดูลย์จังซี้ เพิ่นก็ละสังขารปู่ แต่เพิ่นยังกราบยังไหว้ยังคิดฮอดอยู่จังซี้นะ อันนี้เฮาก็เฮ็ดตามกำลังของเฮา ด้วยจิตด้วยใจเป็นบุญแล้วก็ โอ้ย อิ่มใจเด้อปู่เด้อ สาธุ สาธุ เอา กลับก่อนเด้อบัดนี้ มาแต่เช้าก็ไปแวะ อันบ้านหนองเหล็กอยู่ขะหน่อย เพิ่นสิสร้างศาลาก็เลย ไปแวะเบิ่งซอยเพิ่นจักหน่อย ก็เลยสวยจักหน่อยไปฉันอยู่ ออกมาแต่ 6 โมงพุ้นเด้นี่ จังซี้นะ อ้าว เซาไวๆ จังเมือฉลองเด้อ สาธุ สาธุขะหน่อย อ้าว นี่